อาวอภิยาจงมายก็ว่าจะมาว่าเดือนหน้าเอ็งจะรอมาด่าโดนปูมาเฮโอเคโซนเลยค่ะชีวิตมานาเมืองทองโอ้ my god how are you you're fine you look good I look good yeah you are more beautiful yeah. oh my god woo yeah. sexy last time you are here and this time here so madam today I have a mission So I want to be a Ghanaian. Okay. You think I can be? Yeah. Really? Yeah, I will do it for you. Really? You are going to help me do the hair and the makeup. Yeah. So I bring the makeup. Yeah. Okay. I will do it. Okay. What is this? This one. Yeah. This is Foreo Luna 2. Foreo Luna 2. This is my secret, the face washing machine. Oh, okay. So I use it. That's why my face is like. Your face like smooth. Yes. Oh. So madam, next time I'll bring you one. Okay. So you all the pimples, all the acne will go away. It's really nice. It comes from Sweden. Oh, okay. Mm-hmm. So this one, you use battery or charging? This one I use charging. Oh. I only charge one time and I can use it for 7 months. Oh, I see. Uh-huh. So next time I bring it, you should try some. Okay. Okay, madam, let's go inside and help me look like you. Thank you. Like very beautiful like you. Okay. Let's go. เรามาเริ่มการแปลงโฉมเจฟฟี่ให้เป็นคนกาหน้ากันคุณผู้ชมมาดาม I never seen Ghanaian do makeup like how to do it.Today we are going to be 100% Ghanaian. แค่เริ่มต้นก็รับรู้ถึงความอบอุ่นและหัวที่จะโดนดึงอย่างแรงเลยนะคุณผู้ชมลูสว้าวIt's so hot. Madam, is it okay if we turn on? เหนียวหน้าไปหมดเลยคุณผู้ชม I look like a ghost. Yeah, really. Hey, you look scary. Madam, you look scary. Where's Isaac? Call Isaac for me. Sorry. Oh. Madam, you. Oh. Madam, don't pull my hair. เซฟอ่ะที่ร้านนี้รู้สึกว่าน่าจะเสร็จเร็วเขาแบบลุมเลยอ่ะน่าจะไม่ธรรมดานะไอแซคแซวเราว่าจะเป็นการนี้ได้ไงถ้าเกิดว่ามันไม่ใช่สีผิวอะไรเงี้ยแล้วเราจะให้เราเปลี่ยนยังไงอ่ะมาดาม in the photo they do the short hair like this so that mean the hair is short right yeah. so my cannot do it Yeah. Okay, so next, okay, so next. Yeah, so next. Ow! เจ็บก็ต้องยอมทนตอนนี้หัวเขาโดนยำหมดเลยคุณผู้ชมโดนกระชากมาทำยูทูบไปดึงเลยอันนี้แค่ประมาณแบบ20หรือว่าครึ่งชั่วโมงเองคุณผู้ชมจะเสร็จแล้วอ่ะอ้าวมาดามใกล้ความจริงแล้วนะคุณผู้ชมเรามาดูกันว่าเจฟฟี่จะเป็นคนกาหน้าได้หรือไม่คนกาหน้าจะต้อนรับหรือไม่นี่ไม่ได้บอกใครเลยนะปกติแบบจะถามมาม่าอะไรอย่างเงี้ยแต่วันนี้ก็คือเหมือนกับว่าตามโชคชะตาฟ้าลิขิตเคยอยากขอมาม่าไปทำผมสีขาวด้วยแหละคุณผู้ชมคงคิดเอาเองแหละว่ามาม่าจะพูดว่าอะไรไปไกลครั้งนี้จะไม่พูดนานยิ่งกว่าเก่าผู้ชมนี่คือการที่แบบ
เราต้องเอาผมปลอมมาสังสังสังก่อนนะโอ้ยแรงมากแต่ที่นี่เป็นสไตล์ใครที่คุณผู้ชมที่เพิ่งมาดูคือแบบเขาจะบอกเลยว่ามันเป็นปกตินะที่เขาจะดึงผมแรงขนาดนี้ดังนั้นคุณผู้ชมไม่ต้องตื่นเต้นเจฟฟี่ชินแล้วอะแต่ก็ยังอยากทำอะ Last time they use how many hours 8 hours 7 hoursWow. Beautiful. Oh, after that, then. Yay! You look sexy. ขั้นตอนต่อไปคุณผู้ชมบอกเลยว่าเครื่องคุณผู้ชมอยู่ไทยคุณผู้ชมไม่เคยลองน้ำแน่นอนคุณผู้ชมไม่เคยโดนเผาหัวคุณผู้ชมไม่เคยโดนต้มหัวฟังแล้วอาจจะดูแปลกๆเดี๋ยวเรามาดูกันคุณผู้ชมเจฟฟี่จะโดนเผาจากผมที่แข็งๆจะกลายเป็นผมที่นุ่มสลวยดึง kill me your head should be around อ้าวอภิยาจะ my god oh my god madam madam you burn meThe way it out. You don't have to get out, man. You can't get out. What is it? Oh! Yeah, yeah. You, really? You are supposed to kill me. Oh my god. I have to cover it. Cover it. Oh, it's gonna burn my neck. Yeah. Ooh. Oh, stand up. Hey. Wow.Oh my god! I feel like มันหนักมากเลยมันเปียกอะ Oh okay, Madam, can you like? I love it. I like it. I come here every time. I never feel disappointed. Madam always impress me. Every time. Madam, you teach me so I can do.เขาดึงแรงอ่ะคุณผู้ชมมันเป็นปกตินะที่เขาจะดึงผมแรงขนาดนี้เจฟฟี่ชินแล้วอ่ะแต่ก็ยังอยากทำอ่ะแต่ก็ยังอยากทำอ่ะไอ้ราจิมาดามมาดามมาดามเหมือนตุ๊กตลอดเวลามันบลักอ้าวอย่าOh my god! Wow! I like it. I like it. ตามติดชีวิตมานาเมืองทองNow I want you to help me do the makeup. Okay. Can you do makeup? Yes. Can you do it here? Yes, we will do it here. You do it here. But wait, before I do makeup, I need to wash my face. จะบอกว่าวันนี้จะเป็นคนกาหน้าแบบมาดาม you touch it oh it's nice it's oh, very it's nice it's checking I touch it hey so how can they use it you want show me you want to know how to use yes. it okay I'll show you อันนี้คือเตรียมมาเพื่อที่จะมาล้างหน้าแต่ไม่คิดว่าดูทุกคนตื่นเต้นขนาดนี้ข้าม I'll show you เครื่องล้างหน้าตัวนี้เป็นความลับของเจฟฟี่เลยคือ Forever Luna 2 จำชื่อนี้ไว้นี่ก็คือเป็นเครื่องที่ทำความสะอาดผิวหน้าที่เจฟฟี่ใช้ประจำที่เห็นสีชมพูนี้คุณผู้ชมอยากคิดว่าเอ้ยเธอจะชอบสีชมพูหรือเปล่าเธอเลยต้องเลือกใช้สีชมพูจริงๆเครื่องล้างหน้าตัวนี้แบ่งออกเป็นตามสภาพผิวหน้าถ้าคุณผู้ชมเฮ้ยฉันผิวมันคุณผู้ชมต้องใช้สีเขียวถ้าเกิดว่าคุณผู้ชมผิวแพ้ง่ายใช้สีม่วงและถ้าเกิดว่าคุณผู้ชมผิวผสมเดี๋ยวฉันแห้งเดี๋ยวฉันมันฉันงงมากเลยแล้วสรุปว่าฉันจะแห้งหรือจะมันใช้สีฟ้าส่วนเจฟฟี่คือผิวแห้งใช้สีชมพูและตัวนี้นะคะมีเครื่องระบบสั่น
T Sonic แบ่งออกเป็น12 level คุณผู้ชมเนี่ยอยากจะให้สั่นทำความสะอาดล้ำลึกแบบว่า earthquake เลยนะคือแผ่นดินไหวอยู่บนหน้าคุณผู้ชมคุณผู้ชมปรับเลย12 level ถ้าคุณผู้ชมอยากให้อ่อนโยนเบาลงค่ะกดเบาลงได้เลยมันก็จะเหมือนมีคนมานวดหน้าคุณผู้ชมมันสบายมากอ่ะอ่อนโยนต่อผิวหน้าคุณผู้ชมไม่ต้องกลัวและมันมีตัวอัลตร้าไฮเจนิกก็จะไม่เป็นเชื้อราคือดีกว่านี้มีอีกไหมไม่มีแล้วคุณผู้ชมแค่นี้เองแล้วจะบอกว่าสิวเสืออุดตรงอุดตันช่วยได้มากเจฟฟี่ชอบมากมานาวิเชกิงโอ้ and then you massage your face very nice one okay it's really nice one side 15 secondsAnd then you change another 15 seconds. Okay. Yes. You see, madam, all the acne will go away. Oh. Yeah. Oh, I buy some for my mom. You want some? Yeah, yeah, it's I want really some. Nice. ถึงขั้นตอนที่จะต้องบำรุงผิวแล้วค่ะคุณผู้ชมก็บำรุงก่อนแต่งหน้านะคุณผู้ชมก็ใช้ได้จริงๆนะเอาไปแบบนวดให้ผิวมันเด้งดึงดังอะเครื่องตัวนี้นะชาร์จ1ครั้งใช้ได้นาน7เดือนคือแบบใช้จนลืมอ่ะคุณผู้ชมแล้วไอตัวนี้นะช่วยลดปัญหาสิวอุดตัน It's really nice You see? You see, madam nice. Madam yeah. This one, if you put in the water There will be no fungus Because they have the technology wow. So if you don't like it You want it small small Or you want it hard You see? And then massage your faceAnd all the acne, all the pimples, go away. Yeah, I need some. You need some, madam. You see? Look at my face. Next time, I will let you try it. And then your face will change pimples. Yes, and then you will be like me. Yeah. Zoom ใกล้ๆ ทำไม หน้าจะพี่ถึง เด้งดึงดังได้ขนาดนี้ You see my face? Yeah. Normally, I don't use makeup at all. Like a baby.เหมือนเด็กเลยคุณผู้ชมและมันพกพาสะดวกปิดเครื่องเก็บกลับบ้านคุณผู้ชมจะไปต่างประเทศก็พกพาสะดวกเข้าไปซื้อที่ร้าน Sephora ทุกสาขาคุณผู้ชมเข้าไปเลยเลือกสีตามสภาพผิวคุณผู้ชมให้เหมาะสมมีคนทักเข้ามาเยอะมากก็แก่นั้นตัวมาดามอยากรู้มากเลยว่าเคล็ดลับในการบำรุงผิวล้างหน้าของเจฟฟี่คืออะไรและนี่เปิดเผยครั้งแรกที่นี่อยากให้คุณผู้ชมไปลองถ้าไม่ใช้เองก็ไม่กล้าแนะนำนะแต่คุณผู้ชมไม่ควรใช้ร่วมกันนะอาเพียบอกว่าขอลองได้ไหมไม่ได้โอเคค่ะป่ะเดี๋ยวเราไปแต่งหน้ากันตามติดชีวิตมานาเมืองทองอันนี้คือกัญชาที่เขาทำมาจากกัญชามันเป็นเจลผม real กัญชา right อะพี่อะ real กัญชา wow you see how madam use it you see how madam use it yeah wow จะงอยปล่อยผมเอาอยู่แน่นอน this madam is unique madam you are the best you are the best in Ghana in the whole world สวัสดีค่ะ and how to say hi in Ghanaian like I'm Ghanaian now and I have to speak to you okay say Michamo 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 สวัสดีค่ะพวกแกพวกแกน่าอย่าชอบค่ะHow are you? I'm good! Wait. Hi, boy.